ఓ దారి చూడు నేను పాడదలుచుకోలేదు. కృష్ణార్జున యుద్ధంలో అద్భుతమైన పర్ఫార్మెన్స్తో మనందరి మనసుల్ని ఆకట్టుకున్న యాక్ట్రెస్, బ్యూటిఫుల్ యాక్ట్రెస్ రుక్సార్ని వెతికి స్వాగతం పలుకుతున్నాను. అండ్ అలాగే తన గాత్రంతో బోలెడంత మంది ఫ్యాన్స్ని సంపాదించుకున్నారు. ఇవాళ కూడా అద్భుతంగా పాడి మనందరినీ అలరింపచేశారు. ఆయనే సింగర్ సిద్ శ్రీరామ్ గారిని వెతికి స్వాగతిస్తున్నాను. శ్రీరామ్జీ ప్లీజ్. అండ్ అంటే నేను వీళ్ళిద్దరిని కలిసే పిలుద్దాం అనుకుంటున్నానండి. కలిసే వచ్చుంటారు, ఒకటే ఫ్యామిలీ కాబట్టి. సో విడివిడిగా ఎందుకు. సో మెగా ఫ్యామిలీ, మెగా డాటర్. సో మన నిహారికని అలాగే యూనో అద్భుతమైన యాక్టర్ అండి. తనదైన సినిమాలను ఎంచుకుని తనదైన శైలిని వేసుకొని బోర్డంత మంది ఫ్యాన్స్ని వెనకేసేసుకున్నారు ఆయన. సో ఆయన అల్లు శిరీష్ గారిని నిహారికని వేదిక స్వాగతిస్తున్నాను. సో ఇప్పుడు ఏబిసిడి. సో అలాగే నిర్మాత ఎస్కేఎన్ గారిని వేదిక మీద రావాల్సిందిగా స్వాగతం పలుకుతున్నాను. సో ఇప్పుడు ఏబిసిడి సో సినిమాలోని ఫస్ట్ సింగిల్. సో ఈ బిగ్ సిడీని లాంచ్ చేయవలసిందిగా నిహారిక గారిని కోరుతున్నాను. ఓకే ఓకే. సో అంటే నేను పిలిచిన లిస్ట్లో ఎవరో తక్కువయ్యారని నాకు అనిపిస్తుంది. ప్రొడ్యూసర్ గారు ఇక్కడే ఉన్నారు, కో ప్రొడ్యూసర్ కిందే ఉన్నట్టున్నారు. ధీరజ్ గారు వేదిక మీద రాసిందిగా స్వాగతం పలుకుతున్నాను ప్లీజ్. వెల్ సో ముందుగా కంగ్రాచులేషన్స్ మధుర శ్రీధర్ గారు. సో అంటే కంగ్రాచులేషన్స్ చెప్పాను, ఇప్పుడు నేను మీరే మాట్లాడాలి. ఫస్ట్ మీకే మైక్ ఇస్తున్నాను. థ్యాంక్ యూ శిరీష్, ఫెంటాస్టిక్ జర్నీ, బాగా ఎంజాయ్ చేశా, క్రియేటివ్గా, లవ్లీ.
అండ్ జూడా శాండీ అంటే ఈ అకేషన్కు జూడా శాండీని పరిచయం చేయాలి. సో ఆల్ క్రెడిట్ గోస్ టు శిరీష్. అంటే ఒక మ్యూజిక్ డైరెక్టర్ ఎక్కడ టాలెంట్ ఉంది అని నేను చూశాను ఆయన తపన. అంటే ఒక కొత్త డైరెక్టర్ని మన తెలుగు ఫిల్మ్ ఇండస్ట్రీకి ఇంట్రడ్యూస్ చేయాలి అని చెప్పేసి తను పడిన శ్రమ నేను చూశాను. జూడా శాండీ, గ్రేట్ జాబ్ మ్యాన్ అండ్ అమేజింగ్ వెల్కమ్ టు తెలుగు ఫిల్మ్ ఇండస్ట్రీ. ఐఎమ్ ష్యూర్ ఈ సినిమా తర్వాత యూఆర్ గోయింగ్ టు రాక్ ఇన్ తెలుగు ఫిల్మ్ ఇండస్ట్రీ. అండ్ థ్యాంక్స్ శ్రీరామ్, అదితి. సో థ్యాంక్స్ అ లాట్. అండ్ ఐఎమ్ షూర్ ఈ కష్టం అంతా ఇంకొక 1 month ఉంది, బాగా కష్టపడతాము. లెట్స్ సీ. ఐ మీన్ ఈ ఎలా అంటే ఒక గమ్మత్తైన ఇండస్ట్రీ, అందరం తపన పడతాము. ఇలాంటి హిట్ సాంగ్స్ వచ్చినప్పుడు ఆ ఎంజాయ్మెంట్ వేరే ఉంటుంది. ఐఎమ్ ప్రెటీ కాన్ఫిడెంట్ ఇది ఒక చార్ట్ బస్టర్స్లో ఉంటుందని. సో థ్యాంక్స్ అగైన్. దట్స్ ఆల్. యా, థ్యాంక్ యూ సో మచ్ శ్రీధర్ గారు. శ్రీధర్ గారు, సీరియస్లీ ఇది నాకు ఫస్ట్ సింగిల్ లాంచ్లా లేదు, నాకేమనిపిస్తుంది అంటే సక్సెస్ మీట్లా అనిపిస్తుంది. సో అది డెఫినెట్గా జరుపుకోవాలని, ఇంకా గ్రాండ్గా జరుపుకోవాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. థ్యాంక్ యూ సో మచ్. అండ్ ఏబిసిడీలు దిద్ది ఫస్ట్ అయితే మనం స్టార్ట్ చేస్తాము మన కెరియర్ని. సో అలా స్టార్ట్ అవుతుంది అనమాట జర్నీ. మరి ఏబిసిడి అని పేరు పెట్టి ఆయన తెలుగు చలనచిత్ర సీమలో అడుగు పెట్టారు డైరెక్టర్గా. సో ఆయనే సంజీవ్ రెడ్డి గారు. డైరెక్టర్ని మాట్లాడుతుందిగా కోరుకుంటున్నాను. డైరెక్టర్. హాయ్ అండి, గుడ్ ఈవినింగ్. ఫస్ట్ అఫీషియల్ ప్రెస్ మీట్, కొంచెం నర్వస్గా, చాలా హ్యాపీగా హ్యాపీగా ఉంది. అండ్ థ్యాంక్ యూ ఆల్ ఫర్ కమింగ్ టు దిస్ ఈవెంట్. ఈవెంట్కి వచ్చిన మెగా ప్రిన్సెస్ నిహారిక కొన్నిదల్ గారికి, అలాగే ప్రొడ్యూసర్ ఎస్కేఎన్ గారికి, బెక్కం వేణుగోపాల్ గారికి, అందరికీ హార్ట్ఫుల్గా థ్యాంక్స్ అండి. అలాగే ఈ చెప్పాను కదా నర్వస్గా ఉందని, బట్ ఎనీవేస్ థ్యాంక్ యూ శిరీష్ గారు ఫర్ బిలీవింగ్ ఇన్ మీ. నాకు ఈ ఆపర్చునిటీ ఇచ్చినందుకు ఐ విల్ ఆల్వేస్ బీ మీకు రుణపడి ఉంటాను. అండ్ థ్యాంక్స్ టు మై ప్రొడ్యూసర్స్ మద్రాస్ శ్రీధర్ గారు, యశ్ రంగనేని గారు, వీఆర్ మిస్సింగ్ యూ. అండ్ ధీరజ్ మొగిలేని గారు, థ్యాంక్ యూ. ఈ మ్యూజిక్ జుదా శాంతి గారిని, ఇందాక శ్రీధర్ గారు చెప్పినట్టు జుదా శాంతి గారిని శిరీష్ గారు నిజంగా ఇట్స్ ఎ గ్రేట్ ఫైన్ సార్. అండ్ ఇన్ కమింగ్ డేస్ హీస్ గోయింగ్ టు బి ద మోస్ట్ వాంటెడ్ మ్యూజిక్ డైరెక్టర్ ఇన్ తెలుగు ఇండస్ట్రీ, దట్స్ ఫర్ షూర్. అలాగే అండ్ థ్యాంక్ యూ మై టీమ్ అండ్ టెక్నీషియన్స్. అలాగే ఓకే, లిరిక్స్ అందించిన కృష్ణకాంత్ గారు, హీస్ డన్ ఎ ఫ్యాబులస్ జాబ్, థ్యాంక్ యూ సార్. అలాగే సింగర్ సిడ్ శ్రీరామ్ గారు, హీస్ అ హిట్ మెషిన్ అండ్ ఐఎమ్ హ్యూజ్ ఫ్యాన్ ఆఫ్ యువర్ సార్. ఇంకేం చాలా పాటలు ఐఎమ్ ఫ్యాన్ టు యూ. అండ్ థ్యాంక్స్ ఫర్ కమింగ్ ఆన్ టు ద బోర్డ్. అండ్ యువర్ వాయిస్ హ్యావ్ యాడెడ్ బ్యూటీ టు దిస్ సాంగ్, ఫర్ అవర్ సాంగ్. థ్యాంక్ యూ. అలాగే అదితి, ఆల్ ద బెస్ట్ for getting launched with the song in Telugu industry. Thank you. All the best. And coming to my heroine, and she has been a positive vibe to the project. Thank you so much. And so I think I've mentioned all the names. Thank you if I missed anything. I think ఒక ఇన్సిడెంట్తో నేను I'll end up this speech. ఈ సినిమా షూటింగ్ జరుగుతున్నప్పుడు, ఈ పర్టికులర్గా ఈ సాంగ్ షూట్ జరుగుతున్నప్పుడు వీఆర్ షూటింగ్ ఆన్ ద రోడ్. యాక్చువల్లీ ఆ షూట్ చేస్తున్నప్పుడు మేము వెనకాల కార్లో కూర్చున్నాము, రుక్షర్ శిరీష్ గారు వెనకాల బైక్లో వస్తున్నారు. వీఆర్ షూటింగ్ ఎట్ దట్ టైం. పక్క నుంచి డ్రంకర్డ్స్ ఏదో కామెంట్ చేసుకుంటూ వెళ్ళిపోయారు పక్క నుంచి. ఆ టైంలో మేము ఈ హడావిడిలో ఉండి షూట్ చేస్తున్నాము. షార్ట్ అయిపోయింది, శిరీష్ గారు రుక్షర్ డింట్ గెట్ డిస్టర్బ్డ్ దేర్. షార్ట్ అయిపోయిన తర్వాత పక్కకి వెళ్ళి కొద్ది దూరం వెళ్ళి ఆపాం షార్ట్ చెక్ చేసుకోవడానికి. ఆ షార్ట్ చెక్ చేసుకొని వెన్ ఐ కేమ్ టు శిరీష్ గారు, అక్కడ ఎవరైతే కామెంట్ చేసి వెళ్ళిపోయాడో పర్సన్, తను పిలిచి హీరోయిన్ రుక్షర్కి సారీ చెప్పించాడు. వై ఐఎమ్ టెలింగ్ యూ ఇస్ దిస్, హీఈస్ నాట్ ఎ రియల్ హీరో, హీఈస్ ఆల్సో ఏ రియల్ హీరో. అండ్ విత్ దిస్ ఐ ఎండ్ దిస్ స్పీచ్. థ్యాంక్ యూ శిరీష్ గారు, అగైన్ థ్యాంక్ యూ సో మచ్.
థ్యాంక్ యూ సో మచ్ సార్, ఆల్ ద వెరీ బెస్ట్.